పేరీ పేరని పెరుగు ముద్దు వచ్చిరాని మాటలు ముద్దు అంటారు కదా. చంటి పిల్లగాళ్ళు వచ్చిరాని మాటలు మాట్లాడుతుంటే ఎంత ముద్దుగా అనిపిస్తుంది. ఎంత టోళ్ళైనా తలకాయలు తిప్పుకొని చూడవలసిందే. ఏంటి మళ్ళీ చెప్పు. ఎవరికి? నాకు పంపిస్తావా? ఆహా, వాడేం మాట్లాడిండో గోదావరి అసలు డీకోడ్ చేసుడు కష్టమైతుంది గాని మాట తీరు చూస్తుంటే చూసిన కొద్ది చూడబుద్ధి అవుతుంది. చిన్నపిల్లలు మరి కొట్టాడు, మరి ఏ వరకు రాలేదని కొట్టుంటాడు. అగో టీచర్ అడుగుతుంటే తడుముకోకుండా యాటిట్యూడ్ బోల్తే అన్నట్టు జంకు లేకుండా చెప్తున్నాడు. వీని మాటలు చూసి ఏం షాల్గాడు ఉన్నాడు పోరడు అని మస్తు తిప్పుకుంటున్నారు సోషల్ మీడియాలో. మరి నువ్వు ఎందుకు తిడుతున్నావు చెప్పు. మరి నాకేం తెలుసు? నాకు